বইতে বইতে আর ভালা লাগের না। কিতা করতাম? একটা চক্কর মারি আইছি। ও বেটি চুমকি, চুমকি গো, আমার লাঠিটা দে বেটি। হুনতো নায়, আর হুনতো কিলা? দেখবায় মোবাইল একটা লইয়া আস্তা দিন আছে, ফটর ফটর আর কানো মাঝে নিভা দেওয়া। ইয়ারফোন বুলে একটা। হেরে কই গেলায় বে? কুনুগু নাই নি? হ্যাঁ? কিতা অইছে? ই চিল্লাইরা কেনে? খামাখা খাওয়াত লাগলে শান্তি নাই, খালি ডাকো। ও সোনা ভাই। কিতা অইছে? কিতার লাগি ডাকরায়? আর আস্তা চিল্লাইয়া বাড়ি মাথাত লইলিছো? ও বাবা রে, ডাকিয়া মনো হয় আমি পাপ করিলছি কটাই মিয়ায়। হ্যাঁ? তুমার ফুড়ি কই? অত সময় ধরি যে আমি ডাকি, তাই কিতা হুনে না নি? তুমার ফুড়ি কই আর ফুয়া কই, আমি কিতা কইতাম? আমি তো তার লগে থাকি নি? থাকতায় না কেনে? থাকার তো দরকার। ফুয়া যায় কই, ফুড়ি যায় কই, ইকটার খুঁজ খবর রাখা মার নৈতিক দায়িত্ব। ইখান তুমি জানো না? আচ্ছা, আচ্ছা, সব দায়িত্ব মার, আর তুমি বাপ হিসাবে কুনু দায়িত্ব নাই তুমার? না, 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 আছে। আমি তো কইরাম না যে আমার দায়িত্ব নাই, কিন্তু আমার দায়িত্ব থাকি তুমার দায়িত্ব একটু বেশি। অয়, অয়, দায়িত্ব বেশি। কিতার দায়িত্ব দেখরাম তো, সকাল থাকি রাইত পর্যন্ত কামলা খাটাইরায়। এই রে, কামলা নায়। এরে, নিজর ঘরর কাম নিজে করিয়া যদি নিজরে কামলা বেশি মনো করো, আমি কটাই মিয়ার কিচ্ছু যায় আসে না, কিচ্ছু করার নাই। অইছে, অইছে, অখন কিতার লাগি ডাকছো, অখান কও, কইয়া আমারে উদ্ধার করো। বেশি কুন্তা নায়, ও কইছলাম আমার লাঠিটা আগুয়াইয়া দিতো। আমার ফুয়া আর ফুড়ি কই? ইতা কিতা বাড়িত নাই নি? না, তুমার ফুয়া আর ফুড়ি বাড়িত নাই। লাঠির কথা যদি কইতায়, তে তো আগেউ লইলাম নে। দেখো কি আছে। ধরো গো সোনা, নেও, আমারে উদ্ধার করো। হায় রে হায়, বয়স বাড়ে, ইখানো জাল একটু কমতো, আপনারা হুকাতে তান জাল আরো বাড়ে। ইনো বইয়া লাভ নাই, কেউ যখন বাড়িত নাই, আমি আর বাড়িত বইয়া কিতা করতাম, চকিদার বেটায়। ইয়া, আমার যে দুই নবাবজাদা, ইতা তো কুনু আলরও না, বিছরও না, খালি খাইরা আর ঘুমাইরা। ইতায় মান সম্মান না নষ্ট কররা আমার, কওয়া তো যায় না। এ আফজল, আফজল, এ রহিম, ওই বেটাই। জি বাবা। কিতা আবার অইতো এই বেটা? অউ যে বেলকা এগু লইয়া সারাদিন গুতাগুতি করস, কানা নু অইযিবে। কিতা যে করতাম, কিচ্ছু তো কুনু কাম কাজ নাই। কাম নাই না নি? এই বেকামা, দোকান যে দিয়া দিছলাম তোরে বুয়াইয়া, আমার তো পুঞ্জি শেষ করিয়া আইলে বাড়ি। তারপরে তো ইনো শেষ না, তোরে পাঠাইলাম বিদেশ, রাস্তার অর্ধেক পথ তনে আইলে বাড়ি, কইলে তোর ভালা লাগে না, কত মুখে আমার লস করলে তুই। অর্ধেক পথ থাকি আইতাম না তে কিতা করতাম? আমি কিতা হাতার জানি নি বা? বেটা কয় এক দেশ থাকি আরক দেশো যাইতাম নৌকা দিয়া। অইছে, মুখ ইখান বন্ধ কর। ই বেকামা ইগু কই? কার কথা কইরা বাবা? কার কথা আবার, আফজল কই? বারা মনে আড্ডা দিরা। ওই আড্ডা তো মারতো, কাম কাজ যেহেতু করে না বেকামা, আড্ডা না মারলে চলবো কিলান? আচ্ছা, ইগে পয়সা কই পায় রে? হে, হে তো কাম কাজ কিচ্ছু করে না। টেকা কই পাইন জানো না নি? তুমার যে কলনের টেকা, এগুন ঠিক মতো তুমি হিসাব পাও নি? ওরে পুতরে, ভালা কথা মনো করছস, আমার তো মনো নাই। ইগে তো দেখা যার আমার ফুয়া অইয়া সারা কলোনি গিলিলার। গেছে মাসে আমার বক্কর চক্কর কিতা হিসাব দিছে, ই মাসে তো অনো খবর নাই। তে আর মনো করো বাবা শেষ, ইতা টেকার কুনু হিসাব আর পাইতা না, ইতা টেকা উড়াইলিছে। ওরে পুতরে, দেখরে নি, চিন্তা করে নি, বেকামা তো করে না কাম কাজ কিচ্ছু। এর মাঝে আমার ব্যবসার এক রুজির জাগা অইলো কলোনি, অখান তো এই গিলিলা। বাবা, তুমি আমার কথা একটা রাখো, তুমি আমার একটা পরামর্শ মানো। ভাইরে তুমি বিয়া এখান করাইলাও। দূর যা খরাফর ফুয়া, যে ভালা বুদ্ধি দিলে তুই না নি? এই, ইগুরে তুমি বিয়া দিলায়, তাইলে গিয়া বউ পালবো কিলা? ও বাবা, কান্দো জোয়াল তুলিয়া দিলে এমনেউ টানিয়া লইয়া যাইবানে। ওরে ফুত, তোর তো দেখিয়া ইতানিক ভালা এক বুঝ অই গেছে। না, হগুরে বিয়া দেওয়াইয়া তোর লাইন ক্লিয়ার করলে, হে? কিতা রে? তা বিয়া শাদি অখন অইতো নায়। বুঝছো নি? আগে নিজর পায়ে খাড়া অউ, ব্যবসা বাণিজ্য করে, এর বাদে বিয়া শাদি চিন্তাধারা। বুঝছো? তানরেও কইও, তানরেও কইও, মনো আছে নি কিতা কইছি? কিতা কইছি কও চাই? কইছো, তাইনর বিয়া দিয়ালে ক্লিয়ার করতাম আমার রাস্তা। দূর খরাফর ফুয়া, আমি উঠিয়া কইছি যে আগে নিজর পায়ে খাড়া অউ দুইজন, এর বাদে বিয়া শাদি করবা এনে, বুঝছো? এর আগে বিয়া শাদি অইতো না। আচ্ছা, ইলান লুকাই লুকাই প্রতিদিন দেখা করা আমার পক্ষে সম্ভব নায়। তুমি এক কাম করো, বিয়ার প্রস্তাব পাঠাও না কেনে? আচ্ছা, তুমি ডেইলি এই যে এক গানউ গাও, বিয়ার প্রস্তাব পাঠাইতাম, বিয়ার প্রস্তাব পাঠাইতাম। আচ্ছা, আমি বিয়ার প্রস্তাব না পাঠাইয়া তুমি পাঠাও না কেনে বিয়ার প্রস্তাবটা? এই, আজব কথা কইলায় তো, তুমার মাথা ঠিক আছে নি? আচ্ছা কও চাই, কুন দুনিয়াত হুনছো কইন্যার বাড়ি থাকি দামান্দর বাড়িত বিয়ার প্রস্তাব লইয়া যাইন? না সব জাগাত দামান্দর বাড়ি থাকি কইন্যার বাড়িত বিয়ার প্রস্তাব লইয়া আইন? ওই, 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 তুমি ঠিক কথা কইছো। আমি তো দামান, আবার তুমি কইনা। কিন্তু কিন্তু আবার কিতা? আব্বার সামনে গিয়া খাড়াইলে আমার আটুয়ে কাঁপে। হায় রে কপাল, তুমি কইতে না পারো, সমস্যা নাই, তুমি ঘটকরে দিয়া কও, অথবা মুরব্বি কেউরে দিয়া মাতাও। ও, ইখানো তো আবার আমার মাথাত ঢুকের না। ঘটকরে দিয়া বিয়ার প্রস্তাব পাঠাইলে তো অই যায়। তুমার লগে সম্পর্ক করিয়া নানি আমি পড়ছি মহা বিপদো। তুমি তো কুন্তাউ মনে রাখতে পারো না। আহা, বিয়া করিলে তো প্রেমের চ্যাপ্টার ক্লোজ। কয়েকটা দিন জমিয়া প্রেম করিলাই না কেনে, বাদে না বিয়া করা যাইবো। হাছানি, কেনে, বিয়ার পরে কিতা প্রেম করা যাইতো নায় নি? যায় ঠিক আছে, তারপরে বিয়ার আগর প্রেম তো আর বুঝো না নি। অইছে, অইছে, এখন কেমনে বিয়ার মাত পাঠাইতা, ওটা চিন্তা করো। এখন আমি কিতা করতাম কও চাইন, আব্বারে দেখলেউ তো আমার কইলজা কাঁপে। কইলজা কাঁপে ইতা কইলে অইতো নায়। আব্বায় কিন্তু আমার অন্য বাড়িত বিয়া ঠিক করা, আমি জানি না কিচ্ছু। তুমি অন্তত একটু ম্যানেজ করো। আমি পারতাম না ইতা কিচ্ছু করতাম। ইতো দেখি আমার বইন চুমকি, লগে ফুয়া এগু কিগু, আর ইনো কিতা করে? এরে হুনো, আমি তুমারে এক সপ্তা সময় দিলাম, এর ভিতরে যুদি তুমি বিয়ার মাত না পাঠাইছো, আমার উপরে কিন্তু দুষতে পারতায় না। ইয়া আল্লাহ, এক সপ্তা নি? এক সপ্তা তো বউত সময়। তুমি আসলে একটা অলস মানুষ, বইয়া বইয়া খালি, ধ্যাৎ, তুমার লগে কিচ্ছু মাতাটাই ঠিক না। ঘুরি গেলায় কেনে তুমি? এই, এই, ও ভাই ঘুর, ও ভাই ঘুর। এই, তুই ইনো কিতা রে? আমি কেনে আছি? তুমি জিকাও রাখে, হ্যাঁ? আস্তে মাতো, আস্তে মাতো, আমার বড় ভাই। সালাম ভাই। এই, তুই মুখ লুকাস কিতা, ও ভাই ঘুর। ভাই, তুমি ইখানো কই থাকি আইছো? তুমার ভাই যে আছইন, ইখান থাকি আমারে আগে কইলায় না। আগে কইলে কিতা করলায় অনে? আর আমি কই থাকি আইছি, ইখান তুই বাদে পাইবে নে। আগে ক, ই ফুয়া এগু কে? আর ইনো তুই কিতা করস তার লগে? ভাই, তাইন আমার বন্ধু, মানে ক্লাসমেট। বন্ধুত্ব? ফুয়ার লগে ফুড়ির কিওর বন্ধুত্ব? ঠিক কথা কইছইন ভাই, খালি বন্ধুত্ব নায়, আমরা একজনে আরকজনরে বালা পাই। কিতা? একজনে আরকজনরে বালা পাও? অউ তুই কলেজর কথা কইয়া ডেইলি বারইয়াস, নায় নি? আইজকে তুই বাড়িত আয়, আইলে তো মজা বুঝবে। সবতা গিয়া কইমু আব্বার গেছে। আয়। ভাই, তুমি যাও, আমি আইরাম। আইতে কইছি। আয়। ভাই, ভাই, ইটা কিন্তু ঠিক করো না। এই, এবার অইতো তুই অনো। আমার কান্দা থাকি আমার মনর মানুষ আপনি রাগি। নাই দিবে। ভাই। ছাড় দে। আয়। বাড়িত আয়। ভাই। আইতে কইছি। আয়। ও বে তুই, কাম করিয়া নিবে। একটা কাম শুন। এ কি? আল্লাহ। ও মতই। ও মতই। জি। ইনো কিতা কররে? তোতা আটাইয়ার। মেস্তরি কই? তারা তো আজকে আইছে না, ওদিন কালকে কাম করি ফালাইয়া গেছে, ওতার আমি আটাইলাম। আইছে না? এই, আইতো না কেনে বে, হ্যাঁ? ঠিকাদারের বইনের তো বিয়া, কালকে আপনারে কইয়া গেল না নি, আজকে আইতো নায়। ওই, ওই, আমারে কইয়া গেছে। চাইরোখান রুম যুদি উঠি যায়, তে ভাড়া দিলে দুই পয়সা পাইমু, বুঝো না নি? কইবায় না নি, ফটফটাইয়া কামখান আটাইলেই তো। জি আচ্ছা। এরে আরো খান কথা, তুমারে কিন্তু আমি কামলা হিসাবে দেখি না, তুমি লাগি আমার পার্সোনাল গোয়েন্দা। জি অয়, জি অয়। এর লাগি তো হকল গোপন খবর আইয়া আপনারে কই। কিন্তু ই সপ্তার খবর তো আমারে কইলায় না। ই সপ্তার খবর যেন আপনারে কইতাম, আপনারে তো চান্সে মিলের না। আচ্ছা, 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 কও চাই, এই মুহূর্তে আমার ফুয়ার ফুড়ি কই? আপনার ফুড়ি চুমকি আফা, তাইনের মতিগতি বেশি বালা নায়। ই কিতা কস? মতিগতি বালা নায়? তুই কুনু খবর পাইলে নি? মানে কুনু খোঁজ খবর পাইলে নি? কই যাও। জি অয়, জি অয়। তাইন প্রত্যেক দিন এক টাইমে সাইজ্জা গুইজ্জা বারইয়া যাইন। ধুর বেটা এবলা, এবলা কইরে তুই। এই বেটা, প্রত্যেক দিন এক টাইমে সাইজ্জা গুইজ্জা তো যায় বেটা কলেজো। চাচা রে বা, আপনে কুন্তা বুঝইন না। 12টার সময় কিতার কলেজ বা? ই কিতা কস? 12টার সময় বারইয়া যায় নি? জি অয়। আচ্ছা, ইখান বাদ দে, পাইমুনে ইখান। আমার ফুয়া মিম্বর আলী, ইগু কার লগে বারইয়া যায়, কুনবায় যায়, ইখান জানোস নি? তাইন তো খালি দেখি বন্ধু বান্ধবর লগে খালি আড্ডা মারইন। আড্ডা খারাপ নায়, কি ধরনর আড্ডা অইতো পারে? কি ধরনর পয়েন্টর লগে বলতে চাচা, তো খারাপ পয়েন্টর লগে চলইন। হাছা কইরে নি, তে তো আমার এগুতাও লাইনো নায়। আচ্ছা, অউখান বাদ দে, আমার বেগম সম্বন্ধে একটু ক চাই, ই বিষয়ে কুন্তা জানোস নি? জি অয়, জি অয় চাচা, ইখানো একটা গরম খবর আছে। গরম খবর? কিতা, ক চাই, ক চাই? গরম খবর অইলো চাচা, কালকে চাচিয়ে চাউল বেচিয়া হুটকি কিনছইন, লতা কিনছইন, পান কিনছইন। দেখরায়নি, আমি নু প্রত্যেক দিন বাজার করি, আমারে দি বাজার থাকি বাজার করাইন, আর তাইন চাউল বেচিয়া আবার বাজার করাত লাগি যাইন নি, কারবারি বেটি। জি অয় চাচা, এর লাগি তো চাউলর বস্তা আনলে 2 দিন যায় না। ওই, ওই, ইগুন তো সব, এরে হুনো, জি। তুমি এখন থাকি জানি কিছু খবরান্তর আরো লইবায়, কালেকশন করবায়, কালেকশন করিয়াউ তুমার ভিতরে না ফসাইয়া টাচ করি আমার গেছে দিবায়, বিনিময়ে পয়সা পাইবায়। এখন কাম করো, আমি এই যে বাজারে দি যাই। জি, জি, জি। তুমার কাম তুমি করো। এই, কই গেলায়? আইরাম। আইরাম না, ভাই, কাম আছে। কিতা অইছে? হ্যাঁ, বহুত গোপন খবর লইয়া আইছি আমি। ফুড়ি কই? আইছে না তো ফুড়ি। আইছে না? তুমার ফুড়ি গেল কই? তুমি ফোন দিয়া দেখো না কেনে গেল কই, আমি কিতা কইতাম? ও সুডা মা, ইজ্জত করি উঠছে রে গো। বুঝলাম না কিচ্ছু। সকাল থাকি ফুড়ির লাগি তো ফেম বাইয়া পড়ের কেনে। খালি ফুড়ি কই, ফুড়ি কই করো কেনে? না, কইতাম চাইরাম, ঘটকে গিয়া ফুড়ির বিয়ার মাত লইয়ার। মনে কয় বিয়ালে আইবো। যদি ফুড়ি বাড়িত না থাকে, দেখাইমু কিলা, যদি দেখতো চায়। তে ঘটক যদি আইবো, তে আমারে ইখান আগে কইলায় না কেনে? ইখান ভিতরে লইয়া বই থাকছো কেনে? হায় রে হায়, ঘটকে অখন আমারে ফোন দি কইলো, বুঝছো নি? আমি তো যাইতাম আছলাম বাজারো, তার খবর হুনিয়া আইলাম বাড়ি বায়। কই বুলে আমার ফুড়ি কই আছে, আগে ঘরো আছে নি অখান দেখি। ও ভাই, ভাই, সোনা ভাই না, আমারে ছাড়ি দেও। কিতা কস তোরে ছাড়ি দিতাম? আব্বারে কিচ্ছু কইও না, সোনা ভাই নু। আব্বারে কইতাম না। আয় জলদি আয়। হ্যাঁ? ও ভাই। আব্বারে বলে কইতাম না। এরে, ঘটক যে আইবো, লগে মানুষ উনুষ আইবো নি, কুনটা রান্দা উন্দা লাগবো নি, ইতা তো আগে কইতায় না, হেষে আমার লগে চিল্লাইবায়। ওই, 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 ই বিষয় তো আমি জিকাইলাম না। জিকানির দরকার আছিল, যায়নি। আব্বা, হ্যাঁ? জিকাও তুমার ফুড়ি কই আছিল? হ্যাঁ? সাথে দিকে আত্মা কি যা? হ্যাঁ? ও বেটি, কই আছলায় গো মাই? আব্বা জানো নি, রাস্তার কান্দাত উবাইয়া আমার এক বন্ধুর লগে গফ করাত আছলাম। বড় ভাই সাবে গিয়া আমারে কুদাইয়া লইয়া আইছইন। এই, কিতা কস? ই ফুয়ায় নু কইলো তোরে বালা পায়। ও, বালা পায়। ইটা তো কুনু বিষয় না। ই বয়সো আমরা কত ভালোবাসাবাসি করছি। এ, ইতা কিতা কও? ওই, ওই, কিতা কই? এই ফুড়ি, এই, রাস্তাত খাড়াইয়া কিতা গো তুই ভালোবাসাবাসি করছে? আব্বা, হে কইছে আমারে বালা পায়। হে কইছে বালা পায়। ও, হেটা কে? একটু কও চাই, একটা বর্ণনা করি কও। হে অইছে গিয়া, ওই যে উত্তরপাড়া, উত্তরপাড়ার মনাই মিয়ার ফুয়া আফজল। কিতা? মনাই মিয়ার ফুয়া আফজল তুমারে বালা পায় কইছে, আর তুমি মন করি গেছে? ইগুর লগে আমার 20 বছরর শত্রুতা। হ্যাঁ? 20 বছরর শত্রুতা? কিতা এমন শত্রুতা তুমার 20 বছর থাকি? আছে, আছে, ইখান কওয়া যাইতো নায়। এই বেটি, তুই আর মানুষ পাইলে না, তুই আমার দুশমনর ফুয়ার লগে গিয়া ভালোবাসাবাসি করলে। আব্বা, আমি কিতা জানতাম নি তাইন তুমার দুশমনর ফুয়া? আগে জানতায় না, অখন তো জানছো। ভুলেও ইগুর লগে দেখা করবায় না। আব্বা, ইখান কইয়া ইগুরে পারতায় নায়, লুকাইয়া দেখা করিলিবো। হ্যাঁ? লুকাইয়া দেখা করিলিবো। আমি আইজকু তাইরে বিয়া দিমু। ই কিতা মাতো? আজকে বিয়া দিলাইবায়, দামান পাইবায় কই? হ্যাঁ? দামান যদি না পাই, দামান না পাই? হ্যাঁ, দামান আছে আমার গেছে। দামান আছে? দামান কে? এই, এ মতই। জি চাচা। ও ভাই, সেই। ও অইলো দামান। আব্বা, ও কিতা কও? ঘরর কামলা ফুয়ার লগে তুমি আমার বিয়া দিতায় নি? চাচাজি, ই কিতা কইন? ই কিতা কইতাম? তোর বিয়া আজকে, আর কইনা অইলা গিয়া কটাই মিয়ার ফুড়ি। আব্বা, দরকার লাগলে আমারে কাটিয়া গাঙ্গো ভাসাইয়া দিলাও, তারপরেও ঘরর কামলা ফুয়ার লগে আমার বিয়া দিও না। এরে, তুমার কিতা মাথাত দুষে ধরছে নি? তুমি আর দামান পাইরায় না, কামলা ফুয়ার লগে বিয়া দিলাইরায়? মনো করো আমার মাথাত দুষ ধরিলছে, অইলে তুমার ফুড়িয়ে কিতা লাগি আমার দুশমনর ফুয়ার লগে গিয়া প্রেম করলো আর সম্পর্ক করলো, কিতা লাগি করলো জিকাও। এরে হুনো, হুরুতা মানুষ ভুল এখান করিলিছে, এরলাগি কিতা তুমিও ভুল করিলিতায় নি? কামলা ফুয়ার লগে বিয়া দিলাইতায়, আমি ই বিয়া অইতে দিতাম নায়। হ্যাঁ? কিতা কইলে? চাচি রে গো, আমি এতিম মানুষ, আমার মাও নাই, বাপও নাই, রাজি অই যাও রে গো, মা ও বাপ দুইজন পাইলাম আমি। এই বেটা, তুই চুপ কর। মানুষ বাঁচে না মাইনষর জ্বালায়, আর কুত্তা উঠে গিয়া তিন তালায়। ও আব্বা, তুমি আমারে মারিলাও, তারপরে ই কামলা বেটার লগে আমার বিয়া দিও না। এরে হুনো, কটাই মিয়ায় যেখান কইলাইছইন, ইখান অইবো। হুনো, এ অইলো গিয়া গরিব বেটা, আর গরিব বেটারে যখন কটাই মিয়া এতিমরে কথা দিলাইছইন, কথা জাগাত থাকবো। এই, এই বেটা চাকরা, বারবার যে তারা চাকরা চাকরা করের চলে। আগে যা, আত পাও ধুইয়া কাপড় চোপড় বদলে আয় গি যা। আইজকু তোর বিয়া। যা। ঠিক আছে, এখন নাকি যাইরাম। কাপড় চোপড় আমার কথা জাগাত থাকবো। ও মা, ও ভাই, সব বেড়া তো তুমিউ লাগাইছো। আচ্ছা, তুমি চাও নি তুমার বইনর জামাই অউ কামলা বেটা অইতো? না, না, ইখান আমি চাইমু কিলা? তো তুমি আব্বার সামনে কিছু মাতলায় না কেনে? আব্বার সামনে মাতলে অইবো নি? ও ফুত, অখন কিতা করতাম রে বাবা? তোর বাপর তো যে গুসা দেখছস নি। আমারে হাছা এখান কথা ক চাই। মনাইর ফুয়ায় তোরে মন থাকি বালা পায় নি? অয় ভাই, আমারে খুব বেশি বালা পায়। ঠিক আছে নি আম্মা? অয়, ঠিক আছে, তুই যা, বাকিগুলা আমরা দেখরাম। তুই যা। আচ্ছা। আইও, অখন আমরা যাই। আইও। এই, তুই বালা পাইছস, বালা কথা। বিয়া করছস ঠিক আছে, কিন্তু আমার দুশমনর ফুড়িরে বিয়া করিয়া লইয়া আইলে কেনে, হ্যাঁ? যদি ফকিরর ফুড়ি এগু যদি লইয়া আইতে পারি, আমি মানিয়া নিলাম অনে, কিন্তু দুশমনর ফুড়ি তো মানিয়া নিতে পারতাম না। আব্বা। চুপ বেটা। তুমার আব্বাও কইন আমার আব্বার লগে দুশমনি, আমার আব্বাও কইন তুমার আব্বার লগে দুশমনি। দুশমনিটা তারার কিতা লইয়া? আসলে ইখান তো আমিও জানি না। বাবা, কটাই মিয়ার লগে তুমার কিতা দুশমনি? 20 বছর আগে তো জানি তুমার বন্ধু আছলা। কিওর কটাই মিয়ার বন্ধু? ইগু আমার 20 বছর আগ তনেউ শত্রু। ও থাকবো না শত্রু। দোষ ওকে দেখতাম পারি না ওকে। আব্বা, তুমার বন্ধুর লগে তুমার দুশমনি থাকতো পারে, এর লাগি আমরার দুইটা জীবন নষ্ট করিলিতায় নি? বাবা, যেহেতু ভাইয়ে বিয়া করিলিছইন, মানিলাও রে বা। চুপ বেটা! বিয়া করিলিছইন, মানিলাও বেটা। কিতা মানতা? দুশমনর ফুড়ি লইয়া আইছে। আফজল, তুমি যদি তাইরে লইয়া যদি ঘর সংসার করতে চাও, তাইলে আমার বাড়িত তনে বারইয়া ঘর সংসার করিও। আমার বাড়িত অত ঠাই নাই। আব্বা, তাইন আমার লাগি সবরে ছাড়িয়া আইছইন। এখন আমি তো আর বেইমানি করতাম পারি না। তুমি যদি আমার ই ঘরো জাগা না দেও, তে কিতা করবায়? আমিও যাইমুগি বাড়ি থাকি। তে যাস না কেনে? ইখানো খাল ফররার এখান উবাই অইলে কেনে? যা। তারা কই বার অইয়া যাইবা? আর গেলেগি তো তুমারও বদনাম অইবো। এই বেটা, তোরও তো মাথা ব্যথা লাগবে। ওগুর লাইন ক্লিয়ার করতে পারি, হ্যাঁ? তুই উঠিয়া করি আমার দুর্নাম অইবো। দুর্নাম তো তখন অইবো, তখন হে গিয়া লইয়া আইছে আমার দুশমনর ফুড়ি। একটা বার তো চিন্তা করতো আছে। আমার বাপে যে বেটারে দেখতে পারে না, যেগুর ছায়া আমার বাপে সহ্য করতে পারে না, ও বেটার ফুড়ি আগে আমি লইয়া আইলাম। কোন বিবেকে আনলো? যা যেতা ভালা লাগে কর। আমার বাড়িত কেউর ঠাই নাই। আমরারে মাফ করি দিলাও আব্বা। কিতা মাফ করি দিতাম? কিতা মাফ করি দিতাম? একটা বার তো চিন্তা করতে আসতে। বড় বড় ভুল করিয়া এজন কও, "আব্বা মাফ করি দিলাম।" তাইলে তো মাফ করা যাইতো না। তুমার এই ভুলর কারণে আমরার দুইটা জীবন নষ্ট অইতো নি আব্বা। আমার কিচ্ছু করার নাই। তুমার দুইটা জীবন নষ্ট অউক না, জাহান্নামে যাও। আমি কিতা করতাম? আমার কিচ্ছু করার নাই। ও চাচাজি, আমারে সুন্দর লাগের নি? টুপি, পাঞ্জাবি, লুঙ্গি, জুতায়। খারাপ নায়, ভালাউ লাগে। কিন্তু একটা প্যান্ট নিলে লাগে না বেটা বুড়বক। প্যান্ট তো নাই চাচাজি আমার। আচ্ছা, তাইরে ডাক তো, ডাক তো তাইরে। কিতা বুঝলাম না, তুমরা ডাক দেও না কেনে? তুমরা মনো কররায় আমি ঢং করাম, ঢং নায়। আইজকু বিয়া অইবো। ডাকিয়া লাভ নাই, তাই ঘরো নাই। কিতা? ঘরো নাই? ঘরো নাই, এগু গেল কই? ও চাচা। ইয়া করিস না বেটা, মুখ বন্ধ কর। ঘরো নাই, তে আমরা কিতা করতাম? আমরা কুন্তা জানি না। হ্যাঁ? তুমরা জানতায় না, তে জানতো কে? তুমরা কতদিন তুমারে আমি কইছি, কইছি ফুয়া ফুড়ি ভাই খবর রাখিও, খেয়াল রাখিও, কুনু খবর নাই তুমার, তুমি তো বেবলাস আছো। ও চাচা, আমার মনে হয় তাইন আপনার দুশমনর বাড়িত ভাগিয়া গেছইন গি। কিতা কইলে? আমার দুশমনর বাড়িত? আমার দুশমনর বাড়িত ভাগিয়া গিয়া তো কুনু লাভ নাই। আমি কুনুদিনও দুশমনর ফুয়ার লগে আমার ফুড়ির বিয়া মানিয়া নিতাম না। এরে হুনো চাইন, খালি দুশমন, দুশমন, দুশমন করো। তার লগে তুমার কিতা অত দুশমনি? ইখান তো একদিন খুলিয়া কইলায় না। ও আব্বা, আর একবার চিন্তা করি দেখো রে বা। কামলা ফুয়ার লগে তুমার ফুড়ি বিয়া দিলে মান সম্মান আর থাকবো নি? ভাইসাব, মানুষ তো আল্লায় সৃষ্টি করছইন, কেউ ধনী, কেউ গরিব। চাচা কিতা কইন? ওই, ওই, এরে হুনো, ইগু কই গেল, ওগুরে তুকাইয়া বার করার দরকার। তুমার শখ লাগলে তুমি গিয়া তুকাও, আমরা পারতাম নায়। এ কিতা কও? ও চাচা, চলউক্কা আপনার দুশমনর বাড়ি যাই, পরে দেখবা ঘটনা একটা ঘটি গেছে। এই, এই, আছে। এই, আও, তুমরা ভালা গাও। আও, আটো, আও। এই, এই, চুপ কর, খালা। আমি তো এগুর মুখও দেখি না। এখন যে আমি তার বাড়িত যাইরাম, এগু তো অয় না। চাচা রে বা, এখন বিপদ, চলউক্কা যাই। বিপদ তো এখন। ও বাবা, মানি নেও রে বা, ভাইয়ে এখান ভুল করিলিছইন বাবা। অইতো না, দুশমনর লগে কুনু সম্পর্ক নাই আমার। এই, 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 মনাই না সেনাই, তুই কিতা? তোর লগর 20 বছরর দুশমনি, তুই কিতা তোর ফুয়াদি মিটাই লইলে না কিতা? কিতা কইলা কটাই ভাই? আমি মিটাইতাম আমার ফুয়াদি? হুনো কটাই ভাই, তুমার ফুড়িরে আমার ফুয়ার পিছে লেলাইয়া দিছো। এ হুনো, আমার কিন্তু মাথা গরম অই যার। 20 বছর থাকি হুনলাম খালি দুশমনি, দুশমনি। কিতা দুশমনি, কেন তোর জানি না। ইতা হুনিয়া লাভ নাই, এরে হুনো। তার লগে আমার যে দুশমনি, ইতা যদি আমি কওয়াত যাই, তে আমার পুরানা দুখ মনো অই যাইবো। আমি ইতা কইতাম চাইরাম না। এ হুনো তান মা, তান খালি পুরানা দুখ মনো অইছে, আর আমার মনো অয় খালি পুরানা সুখ মনো অইছে। আচ্ছা আব্বা, আপনারার পুরানা দুশমনিটা কিতা? ইগু কিন্তু আজকে কওয়াউ লাগবো, আর নাইলে আপনারারে ছাড়তামউ নায়। হে কইতো কিতা? কইলে আমি কইতাম, চাইতাম না আমি কইতাম। হুরু থাকতে ফুটবল খেলাত লাগছিলাম, বুঝছো নি? একটা বিষয় আছে না নি, হে অবশ্যই আমার লগে খেলাত পারতো না। আমি খালি বল লইয়া গেছি, লইয়া গেছি, লইয়া গেছি, খালি গোল দিলাইতাম। কথা কিন্তু হারামজাদায় আমারে পাল্লা মারি ফালাই দিল। এ রে, আর তুমি কম করলায় নি? আমার যে কম্বলো যে কামড় মারি ধরছিলায়, মনো নাই? ও হুনো। হ্যাঁ? অউ একটা দুশমনি অইলো নি? 20 বছর আগে খেলাত লাগিয়া মারামারি করছো, আর অখন হঠাৎ দুষে দুশমনি কইরায় নি? ইটা একটা দুশমনি অইলো নি? হেনে, ইগু কিতা দুশমনি ধরে না নি? এরে হুনো, 34 বার আমি ইলা লইয়া গেছি, গেছি, কিন্তু আমি মাঝ মাঠর মাঝে আমি বাধাগ্রস্ত অইছি। আর ইদিন আছিল একবারে গোলর কান্দাত গেলাম, খালি শট মারি দিতাম, আর আমারে ফালাই দিল, আমি গোল দিতাম পারলাম না। দিবায় কিলান্তি? আমি অইলাম বিপক্ষর পার্টি, আমার কাম অইলো কি গোল আটকানি। ও আব্বা, ইতা কুনু দুশমনিও নায় রে বা। না, না, ইতা মাতো মাতো না। আমি 20 বছর ধরি আলার বেটার লগে মাতি না, চলি না, কুন্তা না। তুমার তাহলে তো আমি মানলাম না কিতা। এবার বারো, বারো, বারো দিতাম কি? এ রে, তুমি যাও না কেনে? তুমারে কিতা কেউ দাওয়াত দিয়া আনছে নি? ও বাবা, হ্যাঁ? অউ একটা সুযোগ যার। কিলা? অখন আমরা ভাবিরে হামলা কাটাইমু বাড়িত। তে যাইমু কি না, তে কিতা? বারো রে। বাবা, খাড়াও। ঠিক আছে। অউ কিন্তু তুমার বন্ধুর লগে দুশমনি মিটাইবার সুযোগ যায়। কিলা, কিলা? অউ যে আমার বইনরে দিয়া বিয়া করাইয়া তান ফুয়ারে আমরা বাড়ি নিমুগি। নিয়া তো আমরা ইচ্ছা মতো কাম কাজ করাইতাম পারমু। ওই, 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 ওই। আচ্ছা, তে তুমি তাইলে হর কিতা কইতা চাইলে? হুনি চাই। তালই সাব, আমরার বাসে আপনে বাদ দিলাউক্কা, বাবার লগে আপনে মিলি যাউক্কা। ওই, ওই, আমি তো আবার মানষর লাখান নায় যে মেহমান বাড়িত আইলে মেহমানরে বিদায় করি দিতাম। এই, আমিও মানষর লাখান নায় যে আমি রাগ করি বাড়িত বই রইমু। আমরা মহতত্ব দেখাইছি, তার বাড়িত আইছি, দুশমনর বাড়িত আইলে দুশমনর বিদায়। এরে হুনো, তুমার লগে আমার দুস্তি মে। যাই হোক, তুমার তো আর 20 বছরর দুশমনি তাইলে শেষ অইছে। অয়, অয়। আইজ থাকি আপনারা দুইজন বিয়াই। তেরা আউক্কা, ঘরো সবাই আউক্কা, মিষ্টিমুখ করিলিবা। ওই, ওই, এর একটা কথা আছে জানি। দুশমনর হাইয়া হুমাইয়া গে আফ করো। আচ্ছা, আচ্ছা। হ্যাঁ? তে আমি কিতা করতাম বা? তুই কে? আমি আপনার ঘরর কামলা ফুয়া বা। কামলা ফুয়া তুই ইনো কিতা করো? ও যা, ও যা, খোরা, খোরা, খোরা। কামলা ফুয়া, দেখরায়নি। মাজনর ফুড়ি বিয়া করিলাইছো। আউক্কা, দুশমনর হাইয়া হুমাই।